코로나19로 일상이 멈추고 경기까지 꽁꽁 얼어붙어 모두가 힘든 시간을 보내고 있는 요즘. 작은 식당의 부활을 위해 정태영삼 마케다가 나섰습니다. 폐광 지역의 상권을 살리고 작은 식당에 희망을 전하는 활기충전 프로젝트. 강원도의 맛지도까지 새로 그려나가고 있는데요. 과연 이번 시즌 성공 점포로 이름을 올리게 될 세 번째 주인공은 누굴까요? 폐광 지역 작은 식당 살리기 프로젝트 정태영삼 마케다. 오늘 또 이렇게 좀 익숙한 곳에 왔습니다. 네. 익숙해 보이죠? 좀 익숙해요, 여기. 잊지 않으셨네요. 네네네, 그렇습니다. 예전에 여기가 이제 바베큐 집이 있었지 않습니까? 그러죠. 또 이거 또 희한하게 또 여기 또 그 골목에 식당에 왔어요. 그초에. 네, 그렇게 선정이 됐네요. 여기 또 이제 태백인데요. 근데 오늘은 좀 특별한 사연이 또 와가지고요. 네. 제 사연을 또 가지고 왔어요. 그렇습니다. 네네네. 이 보면은 오늘 선정되신 이 사장님께서 이 보내주신 사연인데, 내 생의 마지막 소망, 보랏빛 예쁜 꿈을 안고 사랑 따라서 이곳에 정착한 곳. 희로애락 속에서 야속하게 먼저 하늘로 떠난 사랑 때문에 삶의 무게가 너무 무거워서 한때는 방황을 많이 했지만 두 아이를 떠올리며 살아야 했기에 흩어진 마음을 다시 주워 모아 열심히 살아온 지금 그저께 작은 아이를 결혼시켰습니다. 결혼시켰습니다. 지는 노을이 더 아름답듯이 이 열악한 환경을 벗어내고 예쁘게 단장한 곳에서 신메뉴를 개발해서 열심히 일하고 재능 기부도 하고 싶습니다. 부디 간절한 저의 소망을 꼭 이룰 수 있도록 도와주시길 바랍니다. 이렇게 사연은 슬픈 것 같은데 너무 시적이어서. 너무 시적이어가지고 예. 굉장히 좀 가슴이 좀 무거워지고 약간 네네 너무 무거워지면 안 되잖아요 또. 가볍게. 좀 가볍게. 발걸음은 가볍게. 마음은 무겁더라도 발걸음은 가볍게 아마 시작해야 되지 않을까 싶습니다. 자, 그럼 바로 뒤에 또 식당이거든요. 여기 식당 같은데 그럼 한번 가보시죠. 여기 같거든요, 여기. 안녕하세요. 네, 어서 오세요. 식당이 그 밖에서 봤을 때보다 더 아담한데요, 사장님? 그래요? 예. 뭐 아담하다기보다 더 좁지요. 많이 좁지요. 좀 되게 좀 좁네요. 생계를 위해 시작했던 식당 일. 어느덧 20년이라는 시간이 흘러 노련해졌지만 부족한 2%를 채워나가고 싶다는 사장님이신데요. 힘든 시간을 견뎌내고 보랏빛 인생을 꿈꾸는 주인공 15점의 박준영 사장님입니다. 그 사연을 봤는데 제가 이거 봤거든요. 사연을 보니까 이제 그럼 그때는 같이 이제 장사를 하시는 아니 저 그때는 남편분이 저 시내에서 사업을 하셔서 저는 아무것도 모르고 그 밑에서 그냥 이렇게 살림하고 이렇게 있다가 어느 날 떠나고 나니까 홀로 서야 된다는 것 때문에 그래서 많이 뭐 이렇게 고려를 하다 이쪽까지 왔어요. 그럼 원래는 가정에서 그냥 가정 주부로 이렇게 그렇죠. 있으시다가 혼자서 이제 또 자녀들이랑 또 이제 그렇죠. 해드리니까. 방황을 많이 했습니다. 처음에 와서. 힘들었던 시간, 사장님을 위로해 준 건 시와 노래였습니다. 식당 일을 마치고 고단한 하루 끝에 한자 한자 적어내려갔던 인생 이야기가 한편의 시가 되었는데요. 그럼 봉사하시고 이제 글도 쓰시는 게 어떻게 보면 장사하는데 원동력이 또 되는. 그렇죠. 그렇게. 또 듣기로는 또 여기서 이제 되게 좁고 아담하지만 여기 이제 손님들을 받고 여기서 이제 요 뒤에가 또 바로 주방이잖아요. 또 사장님 계시는 곳이 여기서. 여기서 그냥. 그럼 사장님 그럼 이렇게 지내시면서 좀 어떻게 보면 좀 힘든 것도 많으실 것 같은데. 많았죠. 근데 이제 뭐 난 거의 20년 강산이 두 번이 바뀌를 하다 보니 어떻게 보면 좀 편한 것도 있어요. 왜냐면 왔다 갔다 퇴근하고 왔다 갔다 이것도 그렇게 왔다 갔다 그것도 좀 있고 많이 불편한 점이 더 많죠. 경제적인 어려움 때문에 식당 한편에서 생활을 하고 계신데요. 좁은 공간을 더 효율적으로 사용하기 위해서라도 생활 공간을 분리하는 것이 좋습니다. 그리고 오랫동안 보수하지 못해 세월의 흔적을 고스란히 간직한 주방도 변화가 시급한데요. 한번 쑥 둘러보셨는데 셰프님 보시기엔 어떠세요, 가게가? 일반 네. 일반
영업장이라고 하더라도 사장님의 지금 가게는 네. 특히 이제 조리하는 그 조리장이 네. 너무 힘드실 것 같아요. 요리하시는데. 예, 공간도 협소하고 또 기본적으로 또 갖춰줄 거를 못해서 예. 아마 많은 불편을 감수하고 하셨을 것 같아요. 좀 마음에 안 드시는 분이 그래도 많겠어요, 그죠? 많죠. 아, 일단 봤을 때 느낌이 좀 어두워요. 네. 그렇죠. 네. 일단 이걸 좀 밝게 해야 되지 않습니까? 가게가 좀 어두운 거는 좀 안 좋지 않나요? 예. 그렇죠. 예. 가게도 어둡고 어쩌면은 지금 이 고객을 받을 수 있는 이 테이블이 네. 사실 사장님한테는 조금은 더 넓었으면 하는 생각이 맞아요. 이게 간절할 거예요. 사실 여기서 매출이 일어날 수 있는 그런 한정이 돼 있으니까 어떻게든 이 공간을 활용해서 예, 좀 테이블 수 좀 네. 늘릴까. 그게 또 예, 중요하겠네요. 그걸 지금 여기는 그게 지금 제일 필요한 것 같아요. 예, 예. 그리고 중요한 것이 이제 또 어떻게 보면은 음식의 맛이지 않습니까? 그럼 맛은 자신 있으세요? 맛은요. 그 맛은 그냥 뭐 열심히 뭐 자신 있는 게 낙삼이니까 낙삼 낙삼으로 불고기. 해볼까요? 아, 낙산 불고기 그러면 자신 제일 많이 나가고 네, 손님들이 제일 많이 많이 찾는 게 나가는, 낙산 네, 불고기입니까? 네, 네. 아, 그러면 이제 뚝배기 집인데 뚝배기는 없네요. 뚝배기 예전에 뚝배기는 없고 낙산 불고기 확실히 과연 이 골목에 이 메뉴가 어울릴지 셰프님이 한번 정확히 판단을 해주시고 맛이 어떤지 손맛이 어떠신지 한번 네. 판단해 보도록 하겠습니다. 드디어 20년 경력의 손맛을 검증할 시간인데요. 사장님이 선보일 요리는 손님들에게 가장 인기가 있는 낙산 불고기입니다. 역시 손놀림에서 탄탄한 내공이 느껴지는데요. 조리 속도만큼은 100점. 과연 맛도 만점을 받을 수 있을까요? 요게 이제 이 뚝배기 집의 가장 시그니처 메뉴인 낙산 불고기. 아, 이게 제일 많이 나가는 겁니까? 네. 자, 셰프님 겉모습 봤을 때는 되게 먹음직스럽거든요. 네, 아주 색깔은 좋습니다. 아, 색이 좋네요. 색깔이 음식은 색감이 되게 중요하지 않습니까? 네. 자, 그러면 이제 메인 메뉴를 한번 셰프님이 한번 맛을 좀 보시고 어떤지 좀. 같이 드시죠. 예. 빨간 빛깔로 군침을 자극하는 비주얼에 멘토 군단의 젓가락이 저절로 움직이는데요. 맛에는 언제나 진심인 두 사람. 낙지와 삼겹살을 하나하나 맛보며 신중을 기합니다. 뭐 괜찮아요. 나쁘지 않습니다. 예, 예, 예. 어떠십니까, 셰프님? 이 지역이 낙지 사용하기가 쉽지 않은 곳이거든요. 네. 다 이제 냉동제품 이런 거 사용을 해야 되는데 네. 냉동실에서 이제 수분이 빠져나가면 연체류는 질길 수가 있거든요. 예. 근데 그 낙지를 구입을 잘 하시는 거예요. 일단 그럼 고기도 한번 먹어요. 고기는 살짝 조금 그 조개 반대로 됐어요. 예, 그렇죠. 고기가 약간 그 냄새가 나요. 해동을 덜 시킨 걸 하셨던지 맞아요. 아니면은 조금 냉동실에서 오래 있던가 오래 이런 된 건 아닌데 저희 이제 처음에 가져올 때는 냉동 안 된 걸 가져와요. 네. 보관하기가 좀 좁고 막 그러다 그러니까. 신선한 걸 하기 위해서 그냥 냉장실에 놔두면은 하루 지나면 뭔가 조금 이상해서 네. 그러다 보니까 이제 살짝 완전히 해동이 돼야지 생선이고 육류고 해동이 완전히 됐을 때 요리를 해야지 그나마 이제 제 맛을 찾아가는데 제가 얼음버렸어요. 예, 아. 근데 이제 이 메뉴를 계속 가지고 가실 건지 또 그것도 이제 또 의문이거든요. 오시는 분들은 이걸 이제 그러니까. 거의 오시니까. 이걸 찾아서 오시는 분들이 있어서 이거를 놓기가 쉽지는 않죠. 그죠? 아. 예. 또 이제 추가 메뉴가 가능하다면은 좀 추가 메뉴를 좀 신메뉴. 추가를 해서 개발을 하고 싶은데 못 하니까. 아. 네. 그래서 이제 이걸 가지고 가되 이제 신메뉴를 이제 셰프님 힘을 빌려서 이제 네. 그렇게 해서 셰프님이 신메뉴 전문이세요. 네. 네. 그럴 것 같아요. 아, 되게 걱정이 많으시겠어요. 일단 이제 메뉴를 여기는 보니까 좀 늘려야 됩니다. 보통 줄여야 됐는데 여기는 좀 메뉴를 늘려야 돼요. 네, 그렇지 않습니까? 그죠? 그래서 사실은 네. 사장님한테 숙제를 내줄 거예요. 아, 숙제요? 예. 오. 아니 이제 뭐 큰 숙제. 부담인 숙제는 아닌데 그 내 가게를 새로 오픈하고 그러는데 그동안에 평소에 어떠면은 질문 한 번도 못했던 고객들한테 네. 우리 집에서
먹고 싶은 메뉴, 뭐를 했으면 좋겠다는 어떤 설문 이런 거를 네. 그래서 이제 고객들이 뭐를 원하는지를 한번 좀 파악도 해보는 것도 좋은 거거든요. 예. 이만하면 1단계는 무난하게 통과한 셈인데요. 과제를 안고 새로운 도약에 나선 박준영 사장님. 재개장까지 사장님의 굳센 각오가 중요하겠죠? 마지막으로 지금 하고 싶은 얘기가 있으시다면은 하고 싶은 얘기는 뭐 제일 중요한 건 셰프님한테 매달리는 되게 제 네. 나름 제 희망대로 잘 돼서 돈도 많이 벌었으면 좋지만 이제 좀 욕심 제가 그리 살리라는 그래 욕심도 미움도 모든 걸 다 버리겠다고 그렇게 했는데 다 버리고 네. 이제 그렇게 꽃길만 걷길 바라는 마음. 시인이세요, 진짜. 아유 아니. 근데 저 좀 그런데 마지막으로 좀 노래 한 소절 듣고 좀 아니 좀 들을 꽃길만 뭐 걷기 그 노래 있지 않나요? 꽃길만. 그 한 곡만 들으면서 저희 오늘 화이팅 하시죠 그냥. 아 듣고 싶어서 그래요. 뭐 박수 한번 주세요. 박수. 아무거나 괜찮습니다. 내 인생 고달프다 울어본다고 누가 내 맘 알리요 오. 어차피 내가 택한 길이 아니야 웃으면서 살아가보자 박수! 아 좋습니다. 앞으로 웃으면서 살 수만 있게 이렇게 최선을 다하도록 하겠습니다. 태백 뚝배기집 화이팅! 신메뉴 개발에 돌입한 15호점. 박준영 사장님의 꽃길을 만들어줄 메뉴가 다음 시간 살짝쿵 공개됩니다.